입을 살짝 벌리고요. 아 소리를 한번 내보세요. 아. 이때 그냥 내는 게 아니라 약간 내 혀가 밑으로 내려간다는 느낌. 요거를 짧게 이렇게 한 10번 정도 해주세요. 앞니에 뒤에 딱 대봅세요. 그렇게. 혀 끝이 지금 앞니에 딱 다 있죠? 요 느낌 그대로 혀입니다. 이게 앞니고요. 앞니 뒤에 혀이 다 있으면 입천장을 따라서 이렇게 뒤로 한번 이때 혀에 힘이 들어가는 걸 느끼셔야 돼요. 그런 느낌이 나는데 아파서? 어디가 당기세요? 여기 혀 아래 혀에 이렇게 약해서 실제로 코를 골고 있을 가능성이 있습니다. 이거 할 때 지나친 통증이 느껴지면 나쁜 거래요. 혀를 할 때 이렇게 좀 튀어나왔잖아요. 혀가 두꺼우면 코를 많이 골아요. 좀 단련을 열심히 시켜줘요. 이렇게 하는 게 지금 코골이 지금 방지 운동 그런 걸 한번 내밀어 보세요. 이렇게. 그 다음에 좌우로 이렇게. 아니 너무 이렇게.